যহন রোহিঙ্গা মুসলমানর মাইয়াফোয়াইন অক্কলে বল খেলার মাঝে আইয়রে, বল খেলার ফিল্ডর মাঝে আইয়রে প্লেয়ার বনিবো, রোহিঙ্গার মুসলমানর জোয়ান অক্কলে যেন্তে বল খেলার ফিল্ডর মাঝে যাই যাইয়রে এন্দিলা মাঙ্গুলা দেহাই দেহাইয়রে মাইয়াফোয়াইন্দে বল খেলাবো দুয়া, তারার মাঙ্গুলা চাই চাইয়রে যেত্তর মাঝে রোহিঙ্গা কমিউনিটির মরদফোয়াইন অক্কলে বল খেলা চাইবো, গুনার মাঝে লিপ্ত অইবো, তারার ইমান কমজোর অই যাইবোই, কমজোর অই যাইবোই। ইন হন্তারার প্ল্যান অ ভাই? বেইমান অক্কলর প্ল্যান, খ্রিস্টান অক্কলর প্ল্যান। ও মুসলমান অল, ইমান তাজা গরা দরকার, রক্ত গরম গরা দরকার। কিছুদিন আগে এক নাস্তিক আঁর নবীর শান লইয়রে বেয়াদবি গইজ্জিল। অনরা ন দেইক্কন ফেসবুকত? নবীর শান লইয়রে বেয়াদবি গইজ্জিল এক নাস্তিক। যে নবীর শান লইয়রে বেয়াদবি গরিবো, তার একমাত্র এক্কান অইলদে ফাইনাল ফতোয়া, তারে দুনিয়াত্তুন কতল গরা, দুনিয়াত্তুন হত্যা গরা। من سب نبيا فاقتلوه, যেই নবীর শান লইয়রে গালি দিবো, যেই নবীর শানরে ছোঁড় গরিবো, তারাল্লা বুলিয়রে একমাত্র শাস্তি অইলদে তারারে দুনিয়াত্তুন হত্যা গরা, ইয়ান অইলদে ফাইনাল ফতোয়া। ইমানদাররে আল্লায়ে বেশি জাগার মাঝে কুরআনুল করিমর মাঝে ডাক দি দি হইয়ে, ও ইমানদার মানুষ অল, ও ইমানদার মানুষ অল। কারণ কি? আল্লাহ পাক রব্বুল ইজ্জতে দুনিয়ার মাঝে যত মখলুকাত অল তৈয়ার গইজ্জে, ফত্যি এক মখলুকাত অক্কলর ভিতরে বেগ্গুনত্তু আরো দামি শ্রেষ্ঠ বানাইয়ে দে ইনসান জাতিরে। আল্লাহ পাক রব্বুল ইজ্জতে কুরআনুল করিমর মাঝে বয়ান ফরমার, ولقد كرمنا بني آدم, আঁই বনি আদমরে, মানব জাতিরে বেশি সর্বশ্রেষ্ঠ গরি বানাইলাম। সুবহানাল্লাহ। আবার ইনসান অক্কলর ভিতরে দুনিয়ার মাঝে বেগ্গুনত্তু আরো দামি বানাইয়ে দে যারা ইমানদার তারারে। আবার মুমেন মুসলমান অক্কলর ভিতরে বেগ্গুনত্তু আরো দামি বানাইয়ে দে আঁরার পাকে নবী, বেগ্গুনত্তু আরো দামি বানাইয়ে দে আম্বিয়ায়ে কেরাম। আবার আম্বিয়ায়ে কেরাম অক্কলর ভিতরে বেগ্গুনত্তু আরো দামি শ্রেষ্ঠ অইলদে আঁরার পাকে নবী হযরত মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আবার উম্মত অক্কলর ভিতরে বেগ্গুনত্তু আরো দামি উম্মত অইলদে মুহাম্মদর উম্মত। আবার মুহাম্মদর উম্মত অক্কলর ভিতরে বেগ্গুনত্তু আরো দামি অইলদে সাহাবায়ে কেরাম। আবার সাহাবায়ে কেরামর ফরে দুনিয়ার মাঝে বেগ্গুনত্তু আরো দামি বানাইয়ে দে উলামায়ে কেরাম। আবার উলামায়ে কেরামর বাদে দুনিয়ার মাঝে দামি মূল্যবান সম্পদ অইলদে হাফেজে কুরআন। دیکھو جا قرآن میں اے محترم، مصطفیٰ کے امتی خیر الامہ، علم را اعزاز کردن بے حساب، خلق را دادن جواب با ثواب۔ আল্লাহ পাক রব্বুল ইজ্জতে কুরআনুল করিমর মাঝে বয়ান ফরমাদ্দে, ও আঁর আদরর বন্দা অল্লে, তোঁয়ারারে আঁই হত বড় আদর দয়া গরি বানাই দে জানো নে? আঁই আল্লায়ে গুরা পৃথিবী তৈয়ার গইল্লাম দে, জিন্নাত ফিরিস্তা তৈয়ার গইল্লাম দে, এত বড় এক্কান সূর্য তৈয়ার গইল্লাম দে, এত বড় আসমান তৈয়ার গইল্লাম দে, মাত্র ছওয়ান দিনর মাঝে। هو الذي خلق السماوات والأرض في ستة أيام। আল্লাহ পাক রব্বুল ইজ্জতে বয়ান ফরমাদ্দে, আঁই এত বড় এক্কান দুনিয়া তৈয়ার গইজ্জিলাম দে, আর অইন্য মখলুকাত তৈয়ার গইজ্জিলাম দে, মাত্র আঁই ছওয়ান দিন সময় লইলাম দে। তোঁয়ারা আঁর হত বড় আদইজ্জা বন্দা জানো? আঁই আল্লাহ পাক রব্বুল ইজ্জত তোঁয়ারারে 6 দিনর মাঝে তৈয়ার ন গরি, তোঁয়ারার মতো উগ্গুয়া 1.5 কেজি ওজনর বাইচ্চা তৈয়ার গইত্তে নিজর মার ফেটর ভিতরে 6 মাসত্তুন লতি 9 মাস ফইজ্জন্ত সময় লইলাম। সুবহানাল্লাহ। আল্লাহ পাক রব্বুল ইজ্জতে আরো বয়ান ফরমাদ্দে কুরআনুল করিমর মাঝে, ও আঁর আদরর বন্দা অল্লে, তোঁয়ারা আঁর হত বড় আদইজ্জা বন্দা জানো নে? আঁই আল্লায়ে আসমান তৈয়ার গইল্লাম কুন ফয়াকুন হইয়রে, জমিন তৈয়ার গইল্লাম কুন ফয়াকুন হইয়রে, পাহাড় তৈয়ার গইল্লাম কুন ফয়াকুন হইয়রে, সূর্য তৈয়ার গইল্লাম কুন ফয়াকুন হইয়রে, নদী তৈয়ার গইল্লাম কুন ফয়াকুন হইয়রে। তোঁয়ারা আঁর হত বড় আদইজ্জা বন্দা জানো? আঁই আল্লাহ পাক রব্বুল ইজ্জত তোঁয়ারারে কুন ফয়াকুন হই তৈয়ার ন গরি, আঁই আল্লায়ে আদর গরি তোঁয়ারার দিক্কা ইনসান জাতিরে, মানব জাতিরে আঁই আল্লায়ে নিজর হাতে তৈয়ার গইল্লাম দে। সুবহানাল্লাহ। কি লই তৈয়ার গইজ্জে বলে আল্লায়ে? নিজর হাতে আঁরারে তৈয়ার গইজ্জে ইনসান জাতিরে। এ হতাল্লা আল্লায়ে হঅদ্দে, ও ইনসান, আঁত্তু তো তোঁয়ারারে জাহান্নামত দিতো মনে ন হর। এতল্লাই তোঁয়ারা মুমিন অইয়রে আইয়ো, মুসলমান অইয়রে আইয়ো। আল্লায়ে কুরআনর মাঝে কি হইয়্যে? يا أيها الذين آمنوا آمنوا بالله। ও ইমানদার মুমিন মানুষ অল, আবার তোঁয়ারা আঁই আল্লার সাথে ইমান আনো। কারণ কি? আঁরা তো মুসলমান ন নে? আঁরা ইমানদার দাবি গরি দে ন নে? আল্লায়ে আবার ইমান আনিবল্লা কিয়ল্লা হইয়্যে? কারণ আঁরার ইমান ইমানর মতো নাই। আঁরা একদিকে মুসলমান দাবি গরি, অন্যদিকে বেইমানর কালচার ফালন গরি, একদিকে মুসলমান দাবি গরি, অন্যদিকে সুদর মধ্যে লিপ্ত থাকি, একদিকে মুসলমান দাবি গরি, অন্যদিকে জেনার মধ্যে লিপ্ত থাকি, একদিকে মুসলমান দাবি গরি, অন্যদিকে আঁরা মা বাবার সঙ্গে বেয়াদবি গরি। মুআজ্জাজ সামিইনে কেরাম, এ হতাল্লা আল্লায়ে হদ্দে, يا أيها الذين آمنوا آمنوا بالله, O you who believe, believe in Allah. আরেক আয়াতর মাঝে আল্লায়ে ফরমার, يا أيها الذين آمنوا ادخلوا في السلم كافة, O you who believe, enter into Islam completely. তোঁয়ারা ইসলামর মাঝে ফরিফূর্ণ ঢুকো। তোঁয়ারা ইসলামর মাঝে সুস্থভাবে ঢুকো। কারণ আঁরার ফরিফূর্ণ ঢুকা, ইসলামর মাঝে আঁরার ফরিফূর্ণ, আঁরা দাবি গইল্লেও আঁরার ফরিফূর্ণ ইসলামর মাঝে দখল নাই। ইয়ানল্লা আল্লাহ কি হর, يا أيها الذين آمنوا ادخلوا في السلم كافة। তোঁয়ারা ইসলামর মাঝে ফরিফূর্ণ ঢুকি যাও। কারণ কি? আঁরার ইমান কিয়র দিকে ন দিতল্লা ভাই? ইমানর মতো নয়। আঁরা মুসলমান দাবি গরি, অন্যদিকে সুদির মাঝে লিপ্ত থাকি। আঁরা মুসলমান দাবি গরি, অন্যদিকে জেনার মধ্যে লিপ্ত থাকি। আঁরা মুসলমান দাবি গরি, অন্যদিকে যেদুন শরীয়তর মাঝে নাজায়েজ আছে, ইনর মাঝে আঁরা আজিয়া মুসলমানর ঘরর মাঝে জন্মগ্রহণ অনর ফরেও আঁরা ইনর মাঝে লিপ্ত থাকি, নাউজুবিল্লাহ। ও মুআজ্জাজ সামিইনে কেরাম, আঁরার ভিতরে ইমান ইমানর মতো নয় দে তল্লা আল্লায়ে হদ্দে, ও ইমানদার মুসলমান অল্লে, তোঁয়ারা আবার আঁই আল্লার সাথে ইমান আনো। আঁরা একদিকে মুসলমান দাবি গরি, অন্যদিকে যিন হাদিস কুরআনর মাঝে মানা আছে, ইনরে আঁরা শরীয়ত মনে গরিয়রে গরাত থাকি। যেমন আঁরার ভিতরে কুসংস্কার আছে নে নাই? কুসংস্কার অনর এরে চলে নে? হাইল্লা গরা দেখিলে কুচা আতো, মাছর হল্লা হাইলে বাবা মরে, কুরার হল্লা হাইলে বাবা মরে, ডিম হাই হনমিক্কা যাইলে সাত ন, রাইত্যা হনমিক্কা নেইলতে মাইয়াফুয়াইন্দে জলই তুয়া, জলই ন ফাইলে সাবির সারা তুয়া, তুয়া না অনরার ইক্কা? তুয়া নে যে? হাদিস শরীফর মাঝে স্পষ্ট আছে, মিশকাত শরীফত আছে, বুখারী শরীফত আছে হাদিস ইবা। لا عدوى ولا طيرة ولا حمامة ولا صفر। হাদিস শরীফর মাঝে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাদ্দে, হতা ইনর হনো হাকিকত নাই। এ ধরনর হতা যিন মাইনষে হয়, ইনর হনো হাকিকত নাই। সাত কুসাতর মালিক হন? ভাইগ্যর অভাইগ্যর মালিক হন? আল্লাহ। এন্দিলা ফুয়াইন দনর লনর মালিক হন? আল্লাহ। যদি হাইল্লা গরা যদি সাত কুসাতর মালিক অইতো বুলি, বলিবাজার মার্কেটর মাঝে যেদুন গরার দইন্না আছে, তারাত্তু আইচ্ছা থাকা ন ফইত্তো? ফইত্তো না যে? এ হতাল্লা ইনর হনো হাকিকত নাই, ইন অইলদে মুলগা বেকার হতা। আঁরা যদি আল্লার উঅরে ইমান ন আনিয়রে, হাইল্লা গরার উঅরে যদি ইমান আনিদ্দে অইলে, আঁরার ইমান ইমানর মতো আছে নে? ও মুসলমান ভাই, আঁরা যদি সাত কুসাতর মালিক জলরে যদি মনে গরিদ্দে অইলে, আল্লার উঅরে যদি বিশ্বাস ন গরিয়রে, এন্দিলা জলর উঅরে বিশ্বাস গরিদ্দে অইলে, ও মা বইন অল্লে, আঁরার ইমান ইমানর মতো আছে নে? ও মুআজ্জাজ সামিইনে কেরাম, ও মুরব্বি অল, তোঁয়ারা হাইতে হাইতে বুড়া অই গিয়ো গই, আইজ ফইয্যন্ত হনর দুহাই লাগাইয়রে, নিজর গুরাগারা বাইচ্চা অক্কলরে মাছর হল্লা হাইতো চাইলে তবা মরি যাইবো হইয়রে ধক দদ্দে, কুরার হল্লা হাইতো চাইলে মুত্তর বাবা মরিবো হইয়রে ধক দদ্দে। আঁরা যদি আল্লার উঅরে একিন ন আনি, এন্দিলা কুরার হল্লার উঅরে যদি বিশ্বাস গরিদ্দে অইলে, আঁরার ইমান ইমানর মতো আছে নে? আছে নে যে? এ হতাল্লা ইরে আল্লাহ পাক রব্বুল ইজ্জতে কুরআনুল করিমর মাঝে বয়ান ফরমাদ্দে, ও ইমানদার দাবি গরদ্দে মুসলমান অল্লে, তোঁয়ারার ইমান ইমানর মতো নয়। এ হতাল্লা তোঁয়ারা আবার আঁই আল্লার সাথে ইমান আনো। এ হতাল্লা يا أيها الذين آمنوا آمنوا بالله। আঁরা এদ্দিকে মুসলমান দাবি গরি, আজিয়া আঁরার ইমান কমজোর অনর কারণে, আইজ্জা আঁরার ইমান দুর্বল অনর কারণে, আইজ্জা আঁরার দিক্কা মুসলমানর মুসলমান দাবি গরনর বাদেও আঁরাত্তুন শরীয়তর হতা ফুনিতে গম ন লাগের। আজিয়া এই এইট ব্লকর মাঝে এনো ভাইয়াইন আছে, দোয়ানে দোয়ানে আড্ডা দি দিয়োরে বই থাকের। কারণ কি? তারাত্তুন ইমানর মজা ন থাকনর কারণে ওয়াজ মজলিসর মাঝে আইবল্লা গম ন লাগের, ঘরর মাঝে গফিবল্লা গম লাগের। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন একদিন সাহাবায়ে কেরাম অক্কলে ফুছার গইজ্জিল, يا رسول الله، ما الإيمان؟ ও ইয়া আল্লাহর নবী, ইমান হারে হঅ দে? নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জোয়াব দিল দে, إذا سرتك حسناتك وساءتك سيئاتك فأنت مؤمن। ইমান হারে হঅ দে জানো নে? তোঁয়ারাত্তুন যে হনো এক্কান ভালা হাম গইল্লে খুশি লাগিবো, হরাফ হাম গইল্লে ফেরেশানি লাগিবো, মোবাইলর মাঝে ছক্কা খেলদ্দে ফেরেশানি লাগিবো, ওয়াজ গরেদ্দে মৌলইয়ে ওয়াজ ফুইনতো যাইলে তোঁয়ারাত্তুন ভালা লাগিবো, টেলিভিশন চাই চাইয়োরে নাটক চাইতে ফেরেশানি লাগিবো, ওয়াজ গরেদ্দে মৌলইয়ে ওয়াজ ফুনিদ্দে আঁরাত্তুন ভালা লাগিবো। এন্দিলা যদি যে হনো এক্কান ভালা হাম গইল্লে খুশি লাগেদ্দে অইলে, এন্দিলা হনো এক্কান হরাফ হাম গইল্লে ফেরেশানি লাগেদ্দে অইলে, ইয়ান অইলদে ইমানর ফরিচয়, ইমানর ফরিচয়। কিন্তু এহনকা নাটক চাইতে ভালা লাগের, টিকটক চাইতে ভালা লাগের, ফেসবুকর রিল ভিডিও চাইতে ভালা লাগের। কিন্তু বড় দুঃখর বিষয় মুসলমান, আজিয়া যেই মসজিদর মাঝে, এন দামি জাগার মাঝে উলামায়ে কেরাম অক্কল আইয়োরে কুরআনর হতা ফুনিতে আঁরাত্তুন ভালা ন লাগের, মৌলইর ওয়াজ ফুনিতে ভালা ন লাগের, নবীর হাদিসর হতা ফুনিতে ভালা ন লাগের। একমাত্র কারণ আঁরার ভিতরে ইমানর দুর্বল। কিয়র দুর্বল ভাই? ইমানর দুর্বল। ও ভাই, এইল্লা যদি ইমানর দুর্বল রাখি দদ্দে অইলে, আল্লায়ে কুরআনুল করিমর মাঝে বয়ান ফরমাদ্দে, ও মুসলমান অল, ভালা গরি শুনো, আঁরার যদি উইয়ে হাইয়া ইমান লইয়োরে যদি আরকানর স্বপ্ন চাইদ্দে অইলে হনত্তে যাই ন ফাইজ্জুম। আঁরার ইমান মজবুত গরা ফরিবো, মজবুত গরা ফরিবো। উইয়ে হা ফেলাইয়ে দে টুনি ইবারে আবার তা ঘরর মাঝে যদি নতুন ঘর বানা যেইল্লা ন যা, আঁরারে মকদুম অক্কলে মারি ধরিয়োরে নিজর নাগে হারা দেশত্তুন দুঁরাই দিয়ে দে। ইয়ার বাদেও যদি আঁরাত্তুন সবক হাসিল ন অদ্দে অইলে, উইয়ে হাই ফেলাইয়ে দে, উইয়ে হা ফেলাইয়ে দে ইমান ইয়ান লই আবার সুন্দরভাবে আরকানত যাইয়োরে আরকানর উদ্বোধন গরা ন যাইবো, উদ্বোধন গরা ন যাইবো। আরকানর মাঝে যদি আবার যাইতে মনে হদ্দে অইলে ইমান মজবুত গরা ফরিবো, মজবুত গরা ফরিবো। এ হতাল্লাই রে মুসলমান ভাই, আজিয়া আঁরার ইমান কমজোর অনর বাদে, বেইমান অক্কলে আঁরারে কমজোর অবস্থার মাঝে দিকনর বাদে, খ্রিস্টান অক্কলে আঁরারে কমজোর অবস্থার মাঝে দিকনর বাদে, আঁরার কওমরে ওতন ছাড়া তারা ইয়ানর মাঝে কমজোর দেকনর বাদে, তারা ডইল্লা বডইল্লা কুশিশ গরি গরি 6 মাস 1 বছর ফর ফর তারা বিভিন্ন রকম প্ল্যান অক্কল বাইর গরের, কিন্তু আঁরাত্তুন হবর নাই। তা আঁরার কমিউনিটির মাইয়াফুয়াইন অল আরকানর জমিনত থাইতে এনজিও হইয়োরে ন চিনে, আঁরার কমিউনিটির মা বইনাইন অক্কল সরি হইয়োরে ন চিনে, আঁরার কমিউনিটির মাইয়াফুয়াইন অক্কল এনজিও হইয়োরে ন চিনতো। আঁরা যেত্তর মাঝে বাংলাদেশর জমিনর মাঝে আইস্যি, আঁরারে বেইমান অক্কলে সরির নেলাই ফাইজ্জের আর, সরির নেলাই দিয়ান এহন আম অই গিয়ের আর, এহন সরির নেলাই বাদে তারার গিজগিজি মইজ্জের আর, এহন তারা হদ্দে, এহন আঁরাত্তুন নতুন সিস্টেম বাহির গরা ফরিবো। আঁরাত্তুন রোহিঙ্গা কমিউনিটির মাইয়াফুয়াইন্দরে বল খেলার ফিল্ডর মাঝে আনিয়োরে ইউজ গরা ফরিবো। যহন রোহিঙ্গা মুসলমানর মাইয়াফুয়াইন অক্কলে বল খেলার মাঝে আইয়োরে, বল খেলার ফিল্ডর মাঝে আইয়োরে প্লেয়ার বনিবো, রোহিঙ্গার মুসলমানর জোয়ান অক্কলে যেন্তে বল খেলার ফিল্ডর মাঝে যাই যাইয়োরে, এন্দিলা মাঙ্গুলা দেহাই দেহাইয়োরে মাইয়াফুয়াইন্দে বল খেলাবো দুয়া, তারার মাঙ্গুলা চাই চাইয়োরে যেত্তর মাঝে রোহিঙ্গা কমিউনিটির মরদফুয়াইন অক্কলে বল খেলা চাইবো, গুনার মাঝে লিপ্ত অইবো, তারার ইমান কমজোর অই যাইবো, কমজোর অই যাইবো। ইন হন তারার প্ল্যান অ ভাই? বেইমান অক্কলর প্ল্যান, খ্রিস্টান অক্কলর প্ল্যান। মকদুম আঁরার ইমানি দুশমন ন। কিন্তু খ্রিস্টান ইহুদি নসারা অক্কল তারা আঁরার ইমানি দুশমন। আল্লায়ে কুরআনুল করিমর মাঝে সূরা বাকারার 120 নম্বর আয়াতর মাঝে বয়ান ফরমার, ولن ترضى عنك اليهود ولا النصارى حتى تتبع ملتهم। বেঈমান অক্কল অতুন ফইজ্জন্ত খুশি ন অইবো, যেতুন ফইজ্জন্ত আঁরার দিক্কা মুসলমানরে তারার মতো গরি চলাইত ন ফারিবো। এতুন ফইজ্জন্ত খুশি ন অইবো। এ হতাল্লাই তারা আজিয়া বল খেলার মাঝে দিবল্লা মাঝি অক্কল লইলইরে মিটিং গরের, সিয়াসির মাধ্যমে মিটিং গরের, বল খেলার ফিল্ডর মাঝে কি দিবল্লা, কি দিবল্লা ভাই? জুয়ান জুয়ান মা বোনাইন অক্কলরে নিজা নিজা নাস্তিক বানাইবল্লা। বেঈমান অক্কলে প্ল্যান গরেদ্দে, তারা চিন্তা ফিকির গরেদ্দে, আঁরার কমিউনিটির মা বোনাইন অক্কলরে খ্রিস্টান বানাইবল্লা। তারা চিন্তা ফিকির গরি প্ল্যান অক্কল বাইর গরেদ্দে, রোহিঙ্গার কমিউনিটির মুসলমান অক্কলরে নাস্তিক মুরতাদ বানাইয়রে কাফের বানাই তারার ফোঁয়ারে ফোঁয়াইজ্জা বানাইবল্লা। এ হতাল্লাই আঁরাত্তু কিন্তু খবর নাই। আঁরার ভিতরে বেশাবেশি খ্রিস্টানর দালাল অক্কল, খ্রিস্টানর মিশনারিস অক্কল ক্যাম্পর মাঝে হাজ গরের। তারা বউত প্ল্যান অক্কল লইয়রে আঁরার মুসলমান অক্কলরে তারা খ্রিস্টান বানাইবল্লা চিন্তা ফিকির গরের। রোহিঙ্গা কওম কি ইসাইয়ত হইয়রে উগ্গুয়া কিতাব PDF আঁই মুতালিয়া গইজ্জি। ইবার মাঝে 23 তারিখ 2023 রিপোর্ট মোতাবেক 500ত্তু হান্দানত্তু বলে 2000ত্তু লইতে 2500 ফইজ্জন্ত খ্রিস্টান অগিয়ই। নাউজুবিল্লাহি মিন জালিক, আঁরা রোহিঙ্গা মুসলমান। 2000ত্তু লইতে 2500 ফইজ্জন্ত অলরেডি খ্রিস্টান অগিয়ই, ইন রিপোর্ট হন্তে 2023ত। ইয়া আঁরার কেছু কেছু মাইনষে রোহিঙ্গা খ্রিস্টান হইয়রে ন ফুনে, কিন্তু এ বছর দেখিলাম দে ফেসবুকর মাঝে কেছু ভাইয়াইন অক্কল রোহিঙ্গা ক্রিসমাস ডে হইয়রে ইবা ফালন গইজ্জে 25 তারিখ ডিসেম্বরত। নাউজুবিল্লাহি মিন জালিক, বড় চিন্তার বিষয়। রোহিঙ্গা খ্রিস্টান হইয়রে তারা জাতি উগ্গুয়া পরিচালিত গরের, নাউজুবিল্লাহি মিন জালিক। ও মুসলমান ভাই, আরকানর জবিন এন, যে আরকানর জবিনর মাঝে ওয়াবি সুন্নি ফার্থক্য ন আছিল, আরকানর জবিন ইয়ান এন আছিল দে, যে আরকানর জবিনর মাঝে ভণ্ড বেদাতি ফার্থক্য ন আছিল, আরকানর জবিনর মাঝে শুধু এক দল আছিল, আহলে হক ওয়াল জামাতর উলামায়ে কেরাম অক্কলরে ফলো গইত্তো। আরকানর জবিনর মাঝে অন্য দেশর মতো বেদাতি, সুন্নি, কাদিয়ানি হনো জামাত ন আছিল। ঠিক এভাবে ইনশাআল্লাহ আরকানর জবিন এভাবে আবার থাকিবো। এইল্লা আরকানর জবিনর মাঝে হনো অত্তে রোহিঙ্গা খ্রিস্টান হইয়রে হনো অত্তে ন থাকিবো ইনশাআল্লাহ। মুআজ্জাজ সামিইনে কেরাম, আইজ্জা বেঈমান অক্কলে বউত প্ল্যান গরিয়রে আঁরার ইমানরে হারিবল্লা চিন্তা ফিকির গরের, নাউজুবিল্লাহি মিন জালিক। বেঈমান অক্কলে, খ্রিস্টানর মিশনারি অক্কল বউত ডইল্লা বডইল্লা প্ল্যান গরিয়রে আঁরার মুসলমান অক্কলরে ইমান হারিবল্লা তারা বিভিন্ন প্ল্যান অক্কল এখতিয়ার গরিয়রে আঁরার রোহিঙ্গা মুসলমান অক্কলরে খ্রিস্টান বানাইবল্লা চিন্তা গরের, নাউজুবিল্লাহি মিন জালিক। মুআজ্জাজ সামিইনে কেরাম, ও জাতি ভাইয়াইন অক্কল, সতর্ক হওয়া দরকার। ও রোহিঙ্গা মুসলমান অক্কল, সতর্ক হওয়া দরকার। ও এইট ব্লকর ভাইয়াইন অক্কল, সতর্ক হওয়া দরকার। যদি হনো খ্রিস্টানর মিশনারি অক্কল যদি এরে আইয়ে দে অইলে ইমান লইবল্লা, ইমান হারিবল্লা, তারারে জুতা মুবারক দিয়রে বিদায় দিবান। ফারিয়ুম তো ইনশাআল্লাহ। মুআজ্জাজ সামিইনে কেরাম, ওই বেঈমানর মিশনারি অক্কল কিভাবে, তারা কেমন নবীর দুশমন, ওই বেঈমানর মিশনারি অক্কল কেমন আল্লাহর দুশমন, তারারে চিহ্নিত গরা দরকার। মুআজ্জাজ সামিইনে কেরাম, ও ভাইয়াইন অক্কল, তারা বিভিন্ন রকম প্ল্যান অক্কল এখতিয়ার গরি গরিয়রে আঁরার মুসলমানর ইমান হারিবল্লা চেষ্টা গরের। যেই রোহিঙ্গা মুসলমানর মাইয়াফোয়াইনরে বল খেলার মাঝে নিবল্লা তারা এস্তেমাল গরের, হাতাইছন, তারার ব্যাকগ্রাউন্ড, তারার প্ল্যান আছে, খ্রিস্টান অক্কলর প্ল্যান লইয়রে হাম ইন গরের। এ হতাল্লা ও ভাইয়াইন অক্কল, জাতিরে সতর্ক গরি দিয়া দরকার, জাতিরে হুঁশিয়ার গরি দিয়া দরকার, ফত্যি এক মসজিদর মাঝে ইনর বিরুদ্ধে আওয়াজ তুলা দরকার। মুআজ্জাজ সামিইনে কেরাম, এই বেঈমানর মিশনারি অক্কল, তোঁয়ারা যদি এই বয়ানগান যদি ফুনি থাকো দে অয়, মনত রাখো, আরকানর জমিনর মাঝে খ্রিস্টান হইয়রে ন আছিল, ঠিক এভাবে আরকানর জমিনর মাঝে খ্রিস্টান হই ন থাকিবো ইনশাআল্লাহ। আঁরা ফরিয়ার দেশর মাঝে হদিন থাইক্যুম, আঁরাত্তু এক্কান দেশ আছিল, যেই দেশর নাম অইলদে আরকান, আঁরাত্তু এক্কান দেশ আছিল, যেই দেশর নাম অইলদে সোনালী আরকান। আঁরা আইজ্জা নইলে হাইল্লা, হাইল্লা নইলে ফরু, অবশ্যই আরকানর মাঝে যাইয়ুম বইতে ইনশাআল্লাহ। যেদিন আরকানর মাঝে যাইবো, আরকানর রোহিঙ্গা মুসলমান অক্কলে আরকানর জমিনরে সাফ গরিবার আগে তোরার মতো বেঈমানর মিশনারি অক্কলরে সাফ গরিয়রে আরকানর জমিনর উদ্বোধন গরিবো ইনশাআল্লাহ। আঁরা উগ্গা স্লোগান দি, এই খ্রিস্টানর মিশনারি, হুঁশিয়ার সাবধান, আঁরা রোহিঙ্গা মুসলমান অইতাম ন বেঈমান। এই খ্রিস্টানর মিশনারি, হুঁশিয়ার সাবধান, আঁরা রোহিঙ্গা মুসলমান অইতাম ন বেঈমান। মুআজ্জাজ সামিইনে কেরাম, এ হতাল্লা, ও মুসলমান অল, ইমান তাজা গরা দরকার, রক্ত গরম গরা দরকার। কিছুদিন আগে এক নাস্তিক আঁর নবীর শান লইয়েরে বেয়াদবি গইজ্জিল। অনরা ন দেইক্কন ফেসবুকত? নবীর শান লইয়েরে বেয়াদবি গইজ্জিল এক নাস্তিক। যে নবীর শান লইয়েরে বেয়াদবি গরিবো, তার একমাত্র এক্কান অইলদে ফাইনাল ফতোয়া, তারে দুনিয়াত্তুন কতল গরা, দুনিয়াত্তুন হত্যা গরা। من سب نبيا فاقتلوه, যেই নবীর শান লইয়েরে গালি দিবো, যেই নবীর শানরে ছোঁড় গরিবো, তারাল্লা বুলিয়েরে একমাত্র শাস্তি অইলদে তারারে দুনিয়াত্তুন হত্যা গরা, ইয়ান অইলদে ফাইনাল ফতোয়া। মুআজ্জাজ সামিইনে কেরাম, ইয়ানর এক্কান ঘটনা হই অনরারে। হাদিসর কিতাবর মাঝে বুখারী শরীফত আছে, আর উগ্গুয়া শামাইলে তিরমিজি হইয়েরে উগ্গুয়া হাদিসর কিতাব আছে। ইবার মাঝে 16 নম্বর বাব, باب ما جاء في صفة مغفر رسول الله صلى الله عليه وسلم। বাব ইবার মাঝে 16 নম্বর বাবর মাঝে এক্কান ঘটনা লেখা আছে। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানার মাঝে যেই নাস্তিক উগ্গুয়া আছিল, যিবায় নবীর শান লইয়েরে বেশাবেশি বইত অক্কল লেখিতো, নবীর শানর মাঝে গালাগালি গরিতো, যার নাম অইলদে ইবনুল হতল, তারে ইবনুল হতল হইয়েরে ফরিচিত। মক্কা ফতহ গরনর বাদে এলান গরি দিয়ে, আজিয়া দিনর মাঝে যারা আবু সুফিয়ানর ঘরর মাঝে থাকিবো, তারা আমন ফাইবো ইয়া। আইজ্জা দিনর মাঝে যারা কাবা শরীফর মাঝে যাইয়েরে থাকিবো, তারা আমন ফাইবো ইয়া। আইজ্জা দিনর মাঝে যারা নিজর ঘরর মাঝে বই থাকিবো, তারা আমন ফাইবো ইয়া। ইবনুল হতল ইতে এই আওয়াজগান ফুনিয়েরে কাবা শরীফর মাঝে যাইয়েরে কাবা শরীফর গেলাফ ধরিয়েরে বই থাইক্কে। সাহাবায়ে কেরাম রাদিয়াল্লাহু তাআলা আনহুম আজমাইন নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাঁছে যাইয়েরে এ হবরগান জানাই দিয়ে, ইয়া রাসূলুল্লাহ, অহন কি গরা যাইবো? ইবনুল হতল ইতে তো কাবা শরীফর গেলাফ ধরিয়েরে বই থাইক্কে, ইয়া তো ইতে অনর শান লইয়েরে বেশাবেশি বেয়াদবি গইজ্জে, অনর শান লই বেশাবেশি বেয়াদবি হতা অক্কল হইয়া। ইয়া রাসূলুল্লাহ, এহন অনে ইবনুল হতলর বিচার হইল্লা গরিবা দে আঁরারে এক্কা গরি জানাই দঅ না। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ডাক দিয়েরে হইলদে, ইবনুল হতল ইতে এন উগ্গুয়া নালায়েক, যেই নবীর শান লই বেয়াদবি গরে, যেই নবীর শানর মাঝে বিভিন্ন বেয়াদবি বক্তব্য অক্কল দিয়ে। ইসলামর ফতোয়া অইলদে, ফাইনাল ফতোয়া অইলদে, যারা নবীর শান লই বেয়াদবি গরিবো, যারা নবীর শান লই বেয়াদবি গরিবো, তারার একমাত্র ফতোয়া, তারে কতল গরন বাদে আর হনো উফায় ন থাকিবো। এনকরে ফয়সালা গরি দিয়ে। সাহাবায়ে কেরাম রাদিয়াল্লাহু তাআলা আনহুম আজমাইন এই ইবনুল হতল নালায়েক ইতারে এক্কেবারে কতল গরি ফেলাইয়ে। সুবহানাল্লাহ, আঁরা জুরে ফরো আলহামদুলিল্লাহ। যেই আল্লাহর দুশমন, যেই নবীর দুশমন, শরীয়তর মাঝে তারার একমাত্র ফতোয়া, যারা আল্লাহর নবীর শানে গালাগালি গরিবো, যারা নবীর শান লই বেয়াদবি গরিবো, তারার একমাত্র ফতোয়া তারারে দুনিয়াত্তুন কতল গরা, দুনিয়াত্তুন হত্যা গরা। মুআজ্জাজ সামিইনে কেরাম, সাহাবায়ে কেরাম রাদিয়াল্লাহু তাআলা আনহুম আজমাইনর ইমান হইল্লা আছিল, আইজ্জা আঁরার ইমানর হালত কি? সাহাবায়ে কেরাম রাদিয়াল্লাহু তাআলা আনহুম আজমাইনর জমানাত, হযরত উমর খলিফাতুল মুসলিমিনর জমানাত, উগ্গুয়া সাহাবা যিবার নাম আব্দুল্লাহ ইবনে হুযাফা রাদিয়াল্লাহু তাআলা আনহু। যিবারে হযরত উমর খলিফাতুল মুসলিমিনে রুমিওয়ালা অক্কল লই যুদ্ধ গরিবল্লা ফাটাই দিয়ে। রুমির বাদশায়ে হবর ফাইয়ে, হবর ফনর বাদে রুমর বাদশায়ে নিজর গোয়েন্দা বাহিনীরে ডাহাইয়েরে হদ্দে, ও আঁর গোয়েন্দা বাহিনী অল্লে, তোঁয়ারা এক্কা আজিয়া মুসলমানর হাঁছে যাইছ। মুসলমান অক্কল যুদ্ধ গরে দে রে, শুধু তারা জিতাত থাকে, তারাত্তুন অস্ত্র হদুন আছে, ইয়ান এক্কা গরি যাইয়েরে তালাশ গরিয়েরে চাইয়েরে আইয়ো। তারাত্তুন ফৌজ অক্কল হদুন আছে, ইয়ান এক্কা গরি যাইয়েরে তালাশ গরিয়েরে চাইয়েরে আইয়ো। গোয়েন্দা বাহিনী অল গিয়ে, যনর বাদে চাচিতিয়েরে আইস্যে, আইয়নর বাদে রুমর বাদশারে হইলো দে, বাদশা সাবলে, আঁরা মুসলমানর হাঁছে গেলাম, আঁরা দেখিদ্দে মুসলমানত্তুন অস্ত্র আঁরাত্তু আরো হম, আঁরা দেখিদ্দে মুসলমানত্তুন যুদ্ধ গরিবল্লা ফৌজ অক্কল আঁরাত্তু আরো হম। ইয়ার ফরে বাদশায়ে ডাক দিয়েরে হইলো, মুসলমানত্তু যদি অস্ত্র আঁরাত্তু আরো হম অইলে, মুসলমানত্তু যদি যুদ্ধর যাইবল্লা ফৌজ অক্কল যদি আঁরাত্তু আরো হম অইলে, আঁই বুঝি ন ফারির দে মুসলমান অক্কল ফত্তি যুদ্ধর মাঝে কিয়ল্লা জিতি আইয়ে। এবার গোয়েন্দা বাহিনী অক্কলে হদ্দে, ও বাদশা, মুসলমান অক্কলে যুদ্ধর ময়দানর মাঝে জিতে দে দিয়ান কারণ আছে। মুসলমান অক্কলে দাবি গরে দে, তারার ইমানর ফরিচয় দে, ইমান হই হইয়েরে তারা এক্কান ফরিচয় দে। তারার ইমানর মাঝে বলে আছে দে, মরি যাইলে বলে তারা ন মরে, তারা বলে শহীদ অ দে, শহীদ বলে মুর্দা ন, তারা বলে জিন্দা থাকে। এক্কান আকিদা, তারা মওতরে ন ডরা, তারা শহীদ অদ্দে ইয়ানরে তারা হনত্তে ভয় ন গরে। আর এক্কান মুসলমানর আকিদা অইলদে, মুসলমান অক্কল যুদ্ধর ময়দানর মাঝে যাইলে মুম্মিক্কা যাইবল্লা চেষ্টা গরে, আবার বুজদিল বনিয়রে ফিছা যাইবল্লা চেষ্টা ন গরে। এই দিয়ান কারণে, এই দিয়ান সিফত তারার ভিতরে থাকনর কারণে আজিয়া মুসলমান অক্কল ফত্তি এক যুদ্ধর মাঝে জিতে দে। এহন রুমির বাদশায়ে ইয়ান ফুনিয়রে বেশা বেশি গরম অই গিয়ে গই। রুমর বাদশায়ে ফায়সালা গরি দে, ও আঁর ফৌজ অক্কলে, এই যুদ্ধর মাঝে আঁরা যদি ন জিতিদ্দে অইলে, আঁরা যদি শেকস্ত হাইদ্দে অইলেও, মুসলমানর কেচ্ছু বাহিনী অক্কল তোঁয়ারা ধরি আনিবল্লা চেষ্টা গরিও। আঁই চাইয়ুম দে মুসলমানর ইমানর হালত, তারার ইমান হদ্দুর আছে দে ইয়ানরে ফরীক্ষা গরিয়রে। রুমর ফৌজ অক্কলে যুদ্ধর ময়দানর মাঝে হলে কুয়াশে, হলে কুয়াশে কেং কেং গরি মুসলমানর ফৌজ অক্কল 30 জন লতি তারা বন্দি গরিয়রে নি গিয়ই। 30 জন অথবা 40 জন তারা বন্দি গরিয়রে নি গিয়ে গই রুমর মাঝে, রুমর বাদশারে নি যাইয়রে এর জিয়নর মাঝে ঢুকাই দিয়ে। রুমর বাদশায়ে হাজির গইজ্জে, ও মুসলমানর ঢাইঅল, তোঁয়ারার জিম্মাদার হন, তোঁয়ারার কাফেলার জিম্মাদার হন? হদে আঁরার জিম্মাদার অইলদে উবা। দেইক্কেদে বলে উগ্গুয়া লেরা মিক্কা, চাইতে বলে অসুন্দর মিক্কা উগ্গুয়া মানুষ। হদে তোর নাম কি? হদে আঁর নাম আব্দুল্লাহ ইবনে হুজাফা। হদে তুই চাইতে এইল্লা দুর্বল, তোরে কিয়ে ফাইয়েরে লিডারি গরাইয়ে? তুই দে উগ্গুয়া মাঝি, তুই দে উগ্গুয়া গিয়াল লই, আঁরার উগ্গুয়া ফৌজ লই তুই যুদ্ধ গরি ন ফারিবি। এনকি গরি বিভিন্ন রকম ঠেস অক্কল মাইজ্জে। ইয়া বাদে মিরা বেলতে দে, রুমর বাদশা যিবা আছিল, ইবা নাসারা আছিল। ফানর মাঝে ফেলাইবল্লা বাইল দিয়া শুরু দিয়ে। ও আব্দুল্লাহ ইবনে হুজাফা, আঁত্তুন তোরে দেকনর মত্তর বেশা বেশি মুহাব্বত লাগি গিয়ে গই। তোরে আঁত্তুন বেশা বেশি মুহাব্বত লাগের। আঁর ঢাকত্তুন যে এক্কান সিট আছে, এই সিটগানর মাঝে তুই বই। ইয়ান এন এক্কান সিট, ইয়ানর মাঝে আঁই যারে তারে ন বোয়া গরাই। তুই বই ফাইজ্জস দে ইয়ান তোর বড় কপাল বুলি তো হ। আব্দুল্লাহ ইবনে হুজাফারে ডাক দিয়রে হদ্দে, ও আব্দুল্লাহ ইবনে হুজাফা, আঁত্তু তোরে বেশা বেশি মুহাব্বত লাগের, বেশা বেশি আদর দয়া লাগের। ও আব্দুল্লাহ ইবনে হুজাফা, আঁত্তু তোরে বেশা বেশি মুহাব্বত লাগের দে ইয়ান আঁই তোরে কিভাবে জাহের গইত্তাম? ও আব্দুল্লাহ ইবনে হুজাফা, আঁর এক ঢোক সম্পত্তির মালিক আঁই তোরে বানাই দিয়ুম। আঁত্তু উগ্গুয়া বেশা বেশি সুন্দর মাইয়াফোয়া আছে, ইবা আঁই তোরে সোপুর্দ গরি দিয়ুম, তোরে ইবারে বিয়া গরাই দিয়ুম। ও আব্দুল্লাহ ইবনে হুজাফা, রুমর এক ঢোক সম্পত্তির মালিক, এক ঢোক রাষ্ট্র তোর নামর মাঝে আঁই লেখি দিয়ুম। ও আব্দুল্লাহ ইবনে হুজাফারে, ইন দনর মাঝে আঁত্তু এক্কান শর্ত আছে, বেশি শর্ত নাই। তুই যে আল্লাহ আল্লাহ হইয়রে চিল্লস, তুই যে ইমান ইমান হইয়রে চিল্লস, তোর ইমানগান যদি ফেরত দদ্দে অইলে, আল্লাহরে যদি বিশ্বাস ন গরদ্দে অইলে, আঁর নাসারা ধর্মরে যদি কবুল গরদ্দে অইলে, তোরে শুধু আঁই দিয়ুম হই দিন দিয়ুম দে ইয়ান ন, তোর ফুঁয়াতি যেদুন তোর ফাডি অক্কল বন্দি গরি আনিলাম, আঁই ইন বেগ্গিলিনরে হালাসি গরি দিয়ুম। বাইল দিয়া শুরু গইজ্জে বেশি হরা গরিয়রে। আব্দুল্লাহ ইবনে হুজাফা রাদিয়াল্লাহু তাআলা আনহুর ইমান কি ফরিমাণ মজবুত আছিল মুসলমান। ও মুসলমানর মরতফোয়া মাইয়াফোয়া, বালা গরি শুন। আব্দুল্লাহ ইবনে হুজাফা ডাক দিয়রে হদ্দে, ও রুমর বাদশা, আঁত্তুন এ সম্পত্তির লালসে আঁই ইমানদার অইয়ি দে ন, তোর মায়ার লালসে আঁই ইমানদার অইয়ি দে ন। আঁর ইমান ইয়ান এন এক্কান ইমান, আঁর ইমান ইয়ানরে হনো কিয়ে হনো কিচ্ছু দিয়রে হনত্তে নিযাই ন ফারিবো। ইয়ান ফুনিয়রে রুমর বাদশা গরম অই গিয়ই। তাড়াতাড়ি ফৌজ ফাতাইয়ে, হদে তারে ন অইবো, তারে দুক্কে দুক্কে ওয়াইশ্যা মারা ফরিবো দে। যাইয়রে তাড়াতাড়ি ঢুকাই দে গই জিয়লহানাত। আরো হইয়ে দে, হদে তারে একেবারে হানা টানা ন দিস। মরি যাইবার ডাক্তর যাইবো, যদি মরি যার গই দে অইলে তখন ইতার হানার ব্যবস্থা আঁই গরিয়ুম। কি দিয়া ফরিবো দে আঁই জানিয়ুম। এনকরিয়রে আব্দুল্লাহ ইবনে হুজাফারে জিয়লহানার মাঝে আবার সোপুর্দ গইজ্যে। জিয়লহানার মাঝে ঢুকনর বাদে 7 দিন ফইয্যন্ত ওয়াইচ্ছা তিরিচ্ছা রাখি দিয়ে। এন দুর্বল অই গিয়ে দে আব্দুল্লাহ ইবনে হুজাফা, বেশি দুর্বল, উগ্গুয়া ছোঁড় ফোয়া, 22 বছইজ্যা। সাহাবায়ে কেরামর জমানার মধ্যে 22 বছরর ছেলে যুদ্ধর ময়দানর মাঝে কমান্ডার হয়ে চলে যায়, কিন্তু আজ আমাদের সমাজের মধ্যে 22 বছরর ছেলে বিয়ে করতেও ভয় পায়। ডর ন লাগে 22 বছরর ফোয়াইন্দে এহন বিয়া গইত্তে অইলে মত্তর, ও মারে বউ কিলে চলাইয়ুম। কিন্তু সাহাবায়ে কেরামর জমানাত কা 22 বছরর যুবক যুদ্ধর ময়দানর মাঝে কমান্ডার বনিয়রে যাগই, সুবহানাল্লাহ। আব্দুল্লাহ ইবনে হুজাফা বেশি কমজোর অইয়ে, বেশি নরম অই গিয়ে গই। ডাক্তার যাইয়রে দেইখ্যে দে, আব্দুল্লাহ ইবনে হুজাফারে যদি হানা ন দে অইলে বেশা বেশি কমজোর অই যাবে, মরি যাইবো, এন আলামত দেহা যার। যাইয়রে তাড়াতাড়ি রুমর বাদশারে হদ্দে, ও বাদশা, আব্দুল্লাহ ইবনে হুজাফারে যদি আরেকদিন যদি ওয়াইচ্ছা রাখত দে অইলে, আব্দুল্লাহ ইবনে হুজাফা আগামী হাইল্লা মরি যাই গিত ফারে। এহন আব্দুল্লাহ ইবনে হুজাফার হবরগান ফুনিয়রে এই রুমর বাদশায়ে হদ্দে, ঠিক আছে, আব্দুল্লাহ ইবনে হুজাফারে গোস্ত নি যাই দে, তারে কিছু ফানি, হাইবল্লা ফানি নি যাই দে, কিন্তু হবরদার, গোস্ত নিবি দে শুয়রর গোস্ত, ফানি নিবি দে শরাফর ফানি, তারে হই দিবি, ও আব্দুল্লাহ ইবনে হুজাফা, তল্লা যে কিছু গোস্ত আনা গিয়ে, ইন আজি আইন্যে they in বেগ্গিন শুয়রর গোস্ত, তল্লা যে কিছু ফানি আনা গিয়ে, ইন অইলদে শরাফর ফানি, তর ইমানদার, যদি তুই ইমানর মজবুত দহত দইলে, চাই, তুই ইন কেনগরি ন হাই ফারস আজিয়া। আব্দুল্লাহ ইবনে হুজাফা দেখা মাত্র আবাজ ডঁর অই গিয়ে গই, তাড়াতাড়ি হদ্দে, ও ডাক্কা, আঁত্তুন তাড়াতাড়ি আঁর মুনত্তুন শুয়রর গোস্ত ইন নিজাই ল, তাড়াতাড়ি শরাবর বোতল ইবা লই ফেলা। আঁর ইমান লইয়রে যদি অটল থাকিত দইলে, আঁর ইমান লইয়রে যদি মজবুত থাকিত দইলে, 7 দিন নয়, আরো 7 বছর ফইয্যন্ত ইমানির মজা লই আঁই ওয়াইচ্ছা থাকি ফারিয়ুম, সুবহানাল্লাহ। দেকনর বাদে তাজ্জুব অই গিয়ে গই, কিরে, মরি যার গই দে আবাজ ন আইয়ের দে মানুষ। ইবার তো আবার এইল্লা মজবুত গরি আবাজ তো আইস্যে, যাইয়রে বাদশারে হইয়ে। বাদশা ইয়ান ফুনিয়রে আরো গরম অই গিয়ে। হদে, আঁর ফোঁস অক্কল, তোঁয়ারা আইয়ো তাড়াতাড়ি অরে আব্দুল্লাহ ইবনে হুজাফারে বাইর গরো। আর এড্ডাহত্তুন হড়িয়ার মাঝে তেল গরম গরো। আজি আব্দুল্লাহ ইবনে হুজাফারে তেলর মাঝে ফেলাইয়রে গুনিয়রে গিরিল বাজে মান বাজি ফেলাইয়ুম। এনকরে আব্দুল্লাহ ইবনে হুজাফারে আনিয়রে হাজির গইজ্যে। ইয়া বাদে আনিয়রে হাজির গরনর বাদে আব্দুল্লাহ ইবনে হুজাফা রাদিয়াল্লাহু তাআলা আনহুত্তু ডর লাগে ফান, দেখিলে ভয় লাগে ফান। জিয়লহানাত্তু বলে আর উগ্গুয়া হদি আনিয়রে হড়িয়ার মাঝে দিয়ে। দনর সাথে সাথে ফুরফুজ্জা কুড়া গোস্ত আছে দে, এইল্লা একেবারে গুনিয়রে গা গোস্তগিন গোস্ত, হাড্ডিগিন হাড্ডি, দনর সাথে সাথে ঝরি গিয়ে গই। আব্দুল্লাহ ইবনে হুজাফা দেখিয়রে চুগর ফানি রাই ন ফারে। ওই রুমর বাদশায়ে হদ্দে, ও আব্দুল্লাহ ইবনে হুজাফা, কিরে? তুই ডরাই গিয়স গই ফল্লা? ডর লাগের নিকি? হইদ্দে ইয়ান মান, নইলে তর আবাজ তো এইল্লা অইবো। আব্দুল্লাহ ইবনে হুজাফায়ে ডাক দিয়রে হদ্দে, ও রুমর বাদশা রে, আঁই মরিয়ুম দে মউতরে ডরাইয়রে হাঁদিদ্দে ন। আঁই মরা ফরিবো দে ইয়ানরে ডরাইয়রে হাঁদিদ্দে ন। আঁত্তুন আজি এ হতাগান স্মরণ অইয়রে হাঁদিদ্দে। আঁই মরি যাইলে দুনিয়াত্তুন তো আবার আঁই দুনিয়ার মাঝে আই ন ফাইজ্জুম। ও আল্লাহ, তুই আঁরে এন্দিল্লা জীবন, শত শত জীবন কা ন দস? আঁরে শত শত জীবন দিতি বুলি আঁই শত শত এইল্লা বেঈমান অক্কলর সাথে যুদ্ধ গরি গরিয়রে শতবার শহীদ অই ন ফাইত্তাম নিয়া? তুই আল্লাহ আঁরে এক্কান জীবন কা দিয়স, আঁরে এইল্লা শতত্তান জীবন কা ন দস হইয়রে আল্লাহর হাছে আফসোস জাহের গরি হাঁদিদ্দে, সুবহানাল্লাহ। হাঁদেদ্দে কিয়ল্লা? আরো শহীদ অই ফাইত্তো, যদি আঁরে আল্লায় আরো হায়াত দিতো, আঁই আরো শহীদ অই ফাইত্তাম, এনকরে আঁই কি গরিদ্দে? আল্লাহর হাছে ফরিয়াদ গরিয়রে হাঁদিদ্দে। হনো তর জুলুম হাইয়রে মরিয়ুম দে ইয়ানল্লা হাঁদিদ্দে ন। ইয়ান কঅনর বাদে আব্দুল্লাহ ইবনে হুজাফায়ে হদ্দে, এন অইলে তো আঁই হরি যাইয়ুম বই। আঁই যদি ইবারে মারি দিলে ইবা জন্নতত যাইবই। তো আঁই কিয়ল্লা ইয়ান গইত্তাম? হদ্দে আঁই তরে ন মারিয়ুম। ও আব্দুল্লাহ ইবনে হুজাফা, আঁই তরে কতল ন গইজ্জুম, তর সাথে যে হদি অক্কল বন্দি গরি রাখিলাম, তারারেও খালাসি গরি দিয়ুম, কিন্তু এক্কান শর্ত আছে। তত্তু আঁরে উগ্গুয়া কপালর মাঝে চুমা দিয়া ফরিবো। আব্দুল্লাহ ইবনে হুজাফায়ে চিন্তা গরের, কি গরি এহন তো চুমা দিদ্দে অইলে উগ্গুয়া কাফের, তারে আঁই কেনগরি চুমা দিতাম? আর যদি ইয়ানর হেদমতর উসিলা লইয়রে যদি আঁই আর 29 জন ইনরে বাঁচাই ফেলাই ফাইল্লে ইয়ান এক্কান উপকার ন নে? এহন চিন্তা গরে। চিন্তা গরিয়রে সিদ্ধান্ত গইজ্জে দে, ও বাদশা সাব, তোঁয়ারে আঁই চুমা দিয়ুম, ঠিক আছে, কিন্তু তোঁয়ার ডাইরেক্ট কপালর মাঝে আঁই চুমা ন দিয়ুম, কপালর মাঝে এক্কান রুমাল বানিবান, আঁই রুমালর অত্তু তোঁয়ারে চুমা দিয়ুম। সুবহানাল্লাহ, কিভাবে তকওয়া চন। এনকিয়রে চুমা দিয়রে একেবারে 29 জন যিন বন্দি আছে, ইনরে সলইয়রে তারা জীবনানত্তু হালাসি অইয়্যে, সুবহানাল্লাহ। এ হতাল্লা সাহাবায়ে কেরামর ইমান কি ফরিমাণ ইমান, আইজ্জা আঁরার ইমান কি ফরিমাণ ইমান। এ হতাল্লাই ও মুসলমান অল, আঁরা যদি ইমানরে মজবুত ন গরিদ্দে অইলে, আঁরার নিজর হালত নিজে যদি বদলি ন ফেলাইদ্দে অইলে, আঁরা হনঅত্তে নিজর দেশর মাঝে যাইবার আশা গরিত ন ফাইজ্জুম। গরি ফাইজ্জুম ফাল্লান নে? আল্লায়ে সূরা রইদর 11 নম্বর আয়াতর মাঝে বয়ান ফরমার, إن الله لا يغير ما بقوم حتى يغيروا ما بأنفسهم. আল্লায়ে অতুন ফইজ্জন্ত ও কওমর হালতরে বদলি ন দিবো, যে কওম যেতুন ফইজ্জন্ত নিজর হালত বদলি ন ফারিবো। কি হইয়্যে আল্লায়ে? আল্লায়ে অতুন ফইজ্জন্ত নিজর হালতরে বদলি ন দিবো, যে কওম যেতুন ফইজ্জন্ত নিজর হালতরে বদলি ন ফারিবো। আইজ্জা আঁরা সদকা খেলা, সদকা খেলা তাইজার গই দে অইলে, ওয়ানেস বেতর টিঁয়া মারইয়া, ওয়ানেস বেতর টিঁয়া মারাত তাইজার গই দে অইলে, জেনা গরইয়া, জেনা গরাত তাইজার গই দে অইলে, চুরি গরইয়া, চুরি গরাত তাইজার গই দে অইলে, টিকটক মারইয়া, টিকটক গরাত তাইজার গই দে অইলে, মাইয়াফোয়াইন লই ভিডিও কল গরইয়া, ভিডিও কল গরার মাঝে তাইজার গই দে অইলে, ও যুবক ভাইয়াইন অলে, এ হতাল্লাই আঁরা যদি নিজর হ্যাবিটরে বদলি ন ফারিদ্দে অইলে, আঁরা যদি নিজর আদতরে যদি বদলি ন ফারিদ্দে অইলে, আল্লায়ে আঁরারে কিভাবে আঁরার হালত বদলিবো ইয়া? আল্লায়ে তো কুরআনত হই দিয়ে, তোঁয়ারারে অতুন ফইজ্জন্ত আঁরা নিজর হালত বদলি ন দিয়ুম, যেতুন ফইজ্জন্ত কওমরে নিজর হালত আঁই বদলি ন দিয়ুম, যেতুন ফইজ্জন্ত কওমি ভাইয়ে নিজর হালতরে বদলি ন ফারিবো। এ যুগর মাঝে দেখিদ্দে ও আল্লাহ, আরো আঁরা এরে আইয়রে জেনা গরা আম গরি দি, আগর যুগর মুরুব্বি অক্কলে প্রেম ফিরিতি গইত্তো দে, রিলেশন গইত্তো দে লুকাই লুকাইয়রে। জলিরত্তু হাত দি, এক্কান শেঁরি লেখি, হদুন বাজি গরিয়রে গরা ফইত্তো, মুরুব্বি অক্কলে তো ফুছাল্লে শোনা, বউত জন গইজ্জিল দিয়ো তাইবো। এ যুগর মাঝে এন অই গিয়ে গই দে, মাশাআল্লাহ। আঁরা গুনা গরিদ্দে আনরে গুনা অদ্দে মনে ন গরির। মুফতি অক্কলর ফতোয়া, হনো এক্কাদা হারাম হামরে গুনা মনে গরিয়রে গরেদ্দে অইলে গুনাগার, যদি হালাল মনে গরেদ্দে অইলে সুরতর মাঝে মানুষ ইবা কাফের, ইবার ইমান যাগই। হনো উগ্গা সুদখুরে সুদ হাদ্দে অইলে মনে গরেদ্দে অইলে আঁই ইয়ান গুনা গরির এন গরেদ্দে অইলে গুনাগার অইবো দে, ইমান ন যাইবো। যদি মনে গরেদ্দে অইলে সুদ হানা হালাল এন গরেদ্দে অইলে মুফতি অক্কলে ফতোয়া দেদ্দে, ইতার ইমান চলি যাইবোই। জেনাখুর জেনা গরেদ্দে অইলে ইমান ন যাইবো। গুনা মনে গরেদ্দে অইলে, যদি মনে গরেদ্দে অইলে আঁই ইয়ানরে, ইয়ান হালাল গরি কেনে ফাইত্তাম, আর একজনরে ভিডিও কল গরি কেনে ফাইত্তাম, মাইয়াফোয়ার লই ভিডিও কল গরি কেনে ফাইত্তাম, মাইয়াফোয়া ইবা যদি এন বুঝেদ্দে অইলে আঁই মরতফোয়ার লই ভিডিও কল গরি কেনে ফাইত্তাম, এন গরেদ্দে অইলে ইয়ানরে যদি জায়েজ মনে গরেদ্দে অইলে সুরতর মাঝে মানুষ ইবা কুফের অই যাইবো, নাউজুবিল্লাহি মিন জালিক। এ হতাল্লা এ যুগর মাঝে কিছু কিছু যুবক, ইয়ং জেনারেশন ভাইয়াইন অক্কল দেহা যা দে, তারা প্রেম ফিরিতি গরেদ্দে ইনরে একেবারে জায়েজ মনে গরে। জায়েজ মনে গরে কেনে? হালাতো ভাইয়েত্তু ফুছার ল, হালাতো বইনর হতা। মামাতো ভাইয়েত্তু ফুছার ল, ফুতো বইনর হতা। চাচাতো ভাইয়েত্তু ফুছার ল, চাচাতো বইনর হতা। ও যুবক ভাই, তত্তু মাইয়াফোয়া ইবার চাচাতো বইনত্তুন ফুছার লনর সাহস অইয়্যে কেনে? তদ্দিক্কা যুবকে প্রেম গরা জায়েজ মনে গরদ্দে ইয়ানে। হালাতো ভাইয়ত্তুন ফুছার লনর সাহস অইয়্যে কেনে? তদ্দিক্কা যুবকে রিলেশন গরারে জায়েজ মনে গরদ্দে ইয়ানে। এ হতাল্লা এ যুগর মাঝে এন অই গিয়ে গই দে নেকাত্তু আরো বেশি গরি ফেলে, নাউজুবিল্লাহি মিন জালিক, জেনা আম অই গিয়ে গই দে, নাউজুবিল্লাহ। কিছু কিছু মরতফোয়াইন অক্কল দেহা যা দে, এন্দিলা যার লই ভিডিও কল গরিবো, ইবারে যদি ন ফাদ্দে অইলে আমাতা টিকটকত তুলি দিবো। ও ভাই, আঁরার ইমানর হালত এই অবস্থা। তত্তু ইয়ান মনে গরা ফরিবো। ইবা তর বইন ন অদ্দে অইলেও, তর এগানা ন অদ্দে অইলেও, ইবা তর কওম ন নে, ও টিকটক গরদ্দে ভাইয়াইন অল। আজিয়া রোহিঙ্গা মুসলমানর মাইয়াফোয়াইন্দর ছবি টিকটকত আনিয়রে আপলোড গরদ্দে। ও যুবক ভাই, ইবা তোর বইন ন অইলে তোত্তু ইয়ান মনে গরা ন ফরিবো নে? ইবা আঁর কওম ন নে, আঁর জাত ন নে? আঁর কওমর মাইয়াফুয়াইন্দর ছবি টিকটকর মাঝে যাদ্দে অইলে, ফেসবুকর মাঝে যাদ্দে অইলে, আঁই মাইয়াফুয়া ইবার লই হারাম রিলেশন গইজ্জিলাম, ইয়ান তো গুনাহ গইজ্জিলাম। মাইয়াফুয়া ইবায় আঁর লই ভিডিও কল গইজ্জিল তো, ইয়ান তো গুনাহ গইজ্জিল। আল্লার হাঁছে অফরাধ হিসাবে কিয়ামতর ময়দানর মাঝে অবশ্যই তিয়া ফরিবো। ও যুবক ভাই, তুই যদি মাইয়াফুয়া ইবারে, ইবার ছবি ইয়ানরে যদি টিকটকর মাঝে আপলোড গরি দদ্দে অইলে, ইবার শান লইয়রে যদি খেলাইতে চদ্দে অইলে, তুই ডাবল অফরাধ ন অইবি নিয়া? ও মুসলমান মরদফুয়াইন্দর দল, মাইয়াফুয়ার লই ভিডিও কল গইজ্জদ্দে, ও যুবক ভাই, যদি মাইয়াফুয়া ইবা যদি তোর কপালত ন থাকেদ্দে অইলে, মেহেরবানি গরিয়রে ও যুবক ভাইয়াইন অলে, মাইয়াফুয়া ইবার ছবি টিকটকর মাঝে ন দিয়ো। অইন্য কওমে দেখিয়রে ন হাসিবো নে? রোহিঙ্গা কওমর মুসলমানর মাইয়াফুয়াইন্দর ছবি ফেসবুকর মাঝে ফুরাইয়া, রোহিঙ্গা কওমর মুসলমানর মাইয়াফুয়াইন্দর ছবি টিকটকর মাঝে ফুরাইয়া, রোহিঙ্গা কওমর মাইয়াফুয়াইন্দর ছবি সোশ্যাল মিডিয়ার মাঝে ফুরাইয়া, ওই মাইয়াফুয়া ইবার ইজ্জত যাদ্দে অইলে তোত্তু ইয়ান মনে গরা ফরিবো, আঁরার ফুরা কওমর ইজ্জত গিয়ে দে ইয়ান মনে গরা ন ফরিবো নে? এ হতাল্লা ও যুবক ভাইয়াইন অল, রিলেশন গরা বাদ দঅ, ও যুবক ভাইয়াইন অক্কল, ইয়ানর মাঝে আল্লার রহমত নাই। কেছু কেছু যুবক অক্কল এনো আছে দে, কেছু কেছু মা বইনাইন অক্কল এনো আছে দে, প্রেম ফিরিতি গরে দে, নিজর মারে ফারাদার বানাইয়রে, নিজর মারে ফারাদার বানাইয়রে, নিজর জরফাইয়ে ভিডিও কল গরে মোবাইল লইয়রে। নিজর বাফে ফুছার লইলে, আঁর জরফাইয়ে ফজরর সমর মাঝে কি গরে দে, মায়ে জুয়াব দে দে, তোঁয়ার জরফাইয়ে কুরআন ফরে দে। ভাইয়ে ফুছার ল দে, আঁর বইনে মোবাইল লইয়রে বিন্না ফজরত কি গরে দে, ভাইয়রে মায়ে জুয়াব দে দে, কুরআন ফরে দে। গরেদ্দে আরেকজন লই ভিডিও কল, মায়ে মারেদ্দে কুরআনর ডেক। জরফা গরের জেনার খেত, মায়ে মারের কুরআনর ডেক। জরফা গরের গুনার খেত, মায়ে মারের কুরআনর ডেক। এইল্লা মারে কিয়ামতর দিন ফিঠত দিবো বেত। এইল্লা মারে কিয়ামতর দিন ফিঠত দিবো বেত। আজিয়া আঁরার ইমান কমজোর অনর কারণে, আজিয়া আঁরার এনো কিছু মা অক্কল আছে, নিজর জরফারে লাগাই দি থাকি বড় স্মার্ট মোবাইল দিয়রে, জরফাইয়ে হাল্লই হাল্লই ভিডিও কল গরেদ্দে ইয়ান আঁরা তালাশি ন গরির। ও মুসলমান, আঁরার ইমান দুর্বল অনর কারণে, আঁরার ইমান কমজোর অনর কারণে, আঁরার ইমান দুর্বল অনর কারণে, আইজ্জা আঁরা দিক্কা মা বইনাইন অল গুনারে গুনা মনে গরিত ন ফারির। আঁরার ভিতরে কিছু যুবক মাইয়াফুয়াইন মরদফুয়াইন এনো আছে দে, আরেকজন লই ভিডিও কল গরে দে, ইয়ানরে নেকার মঞ্জিলাত বানাইয়ে, নাউজুবিল্লাহি মিন জালিক। হনো এক্কাদা বিফদর মাঝে যাদ্দে অইলে, হনো এক্কাদা আফদ বিফদর মাঝে যাদ্দে অইলে, তাড়াতাড়ি কল দিয়রে হইবো দে মরদফুয়া উতারে, যার লই ভিডিও কল গরে, জেনা গরে, তারে, আঁর লাই এক্কা দোয়া গইজ্জো, বেশি বিফদত আছি, মরি নে বাঁচি হই ন ফারি। মরি নে বাঁচি হই ন ফারি, দোয়া চাদে হাত্তু, লাইঙ্গা নিয়ে লাইঙ্গাত্তু। তুই এক জেনাকুরনি আরেক জেনাকারত্তু যদি দোয়া তলব গরদ্দে অইলে, আল্লায়ে হনত্তে দোয়া ইয়ানরে কবুল ন গরিবো, আজাব দিবো দে আরো। হদে হুজুর এরে জেনা গরের নিকি? ইনতা একজনরে একজন লন ন ফার। জেনার মাঝে বউত ডইল্লা জেনা আছে। উগ্গুয়া জেনা আছে চুক জেনা। যার লই নেকা গরন জায়েজ আছে, এইল্লা মাইয়াফুয়ারে চুগে বারবার শাহওয়াতর নজর দিয়রে চঅন চুক জেনা। যার লই নেকা গরন জায়েজ আছে, এইল্লা মাইয়াফুয়ার লই মোবাইলর মাঝে রোমান্টিক গল্ফ গরা হান জেনা, জবানর জেনা। যার লই নেকা গরন জায়েজ আছে, এইল্লা মাইয়াফুয়ারে হাতে যাইয়রে টাচ গরন হাত জেনা। যার লই নেকা গরন জায়েজ আছে, এইল্লা মাইয়াফুয়া ইবারে কেছু সাহাত দিবল্লা হারিয়রে যন্নান ঠেং জেনা। মায়ার নবী জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হাদিস শরীফর মাঝে বয়ান ফরমাদ্দে, ও আঁর উম্মতর দল, তোঁয়ারা চোগরে বাঁচো চোগ জেনাত্তু, হাতরে বাঁচো হাত জেনাত্তু, জবানরে বাঁচো জবানর জেনাত্তু, অন্তররে বাঁচো অন্তরর জেনাত্তু। নিষেধ আছে ন ভাই? শুধু জেনা ডাইরেক্ট গরি দিবা ন। লন ন ফাইলে ইন জেনা নিকি এনে হদ্দিরি, হতা ন হইবো কি এ যুগর মাইয়াফুয়াইন না? It is not permissible in Islam religion. ইয়ান ইসলাম শরীয়তর মাঝে কি নাই? জায়েজ নাই। ও মুআজ্জাজ সামিইনে কেরাম, এহতাল্লা আল্লায়ে কি হইয়ে? إن الله لا يغير ما بقوم حتى يغيروا ما بأنفسهم. আল্লায়ে ও কওমরে অতুন ফইজ্জন্ত বদলি ন দিবো, যে কওম যেতুন ফইজ্জন্ত নিজর হালতরে বদলিত ন ফারিবো। এহতাল্লা আঁরাত্তু নিজর হালতরে বদলা দরকার। আল্লাহ পাক রব্বুল ইজ্জতে আঁরে এদ্দে অনরারে ইমানরে মজবুত গরিয়রে, বেইমানর মেশিনারি অক্কল যারা ইমান হারিবল্লা চেষ্টা গরের, তারার ফাঁদর মাঝে ন ফরিয়রে, ইমানরে অটল রাখিয়রে চলিবার তৌফিক দান গরুক। আইজ্জা আঁরার ভিতরে ইমান ন থাকনর কারণে, ইমানর মজা ন থাকনর কারণে আইজ্জা আঁরা বাপ মার লই নাফরমানি গরি, গরির নে যে? কিছু কিছু ফুয়াইন অক্কল এন আছে দে, বউ ফাইয়রে নিজর মা বাফরে ছুরি মাছ ফুয়ানা ফাই ফান লাগে তারাত্তু। ও ভাই, মা হদ্দে ইবা তোর জানর মতো, বিবি ইয়ান হদ্দে ইন বাজারর লুঙ্গির মতো, লুঙ্গি হদ্দে ইয়ান মার্কেটর মাঝে ফা যা, জান হদ্দে ইয়ান আর যাইলে আরেক্কান ফা ন যা। এন তোর মা বাফ দুনিয়াত্তু যারগই দে অইলে আর উগ্গুয়া মা বাফ ফা ন যাইবো। লাখ কোটি টিঁয়া দিলে আর উগ্গুয়া মা বাফ ফা ন যাইবো। এন্দিল্লা কুরুল ফুটি টিঁয়া দিলে আর উগ্গুয়া মা বাফ ফা ন যাইবো। হরিরে মহব্বত গরি গরি হাজার বার আম্মা ডাকিলিও, হনো তোর মার মতো তোর হরি হনত্তে ন অইবো। এ হতাল্লা মেসাল, এক্কান মেসাল আছে দে, দুনিয়ার মাঝে মা বাফ হদ্দে ইন জানর মতো, আর বিবি ইয়ান হদ্দে ইন লুঙ্গির মতো। তোর বউ যদি তোর লই বেয়াদবি গরেদ্দে অইলে, তোর মার লই বেয়াদবি গরেদ্দে অইলে, তোর বাপ মার চুগর ফানি ফেলাদ্দে অইলে, শরীয়তর এক্কান মসলা আছে দে, এল্লা বিবি ইবারে, বাপ মারে যদি হষ্ট দের, বাপ মার মনর মাঝে আঘাত দে দে বিবি ইবারে ছারি ফেলন জায়েজ আছে। তারফরেও মা বাফর মনর মাঝে আঘাত দেওয়া জায়েজ নাই। কিছু কিছু ফুয়াইন অক্কল এন অই গিয়ে দে, মাশাআল্লাহ, নিজর বাপ মারে বউর হতা ধরি মারিবল্লা যা দে। এনক্কেন বেয়াদব ফুয়াইন অক্কল থাকে। من أصبح مطيعا لله في والديه أصبح له بابان مفتوحتان من الجنة. হাদিস শরীফর মাঝে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাদ্দে, হনো উগ্গুয়া মরত্তুয়া মাইয়াফুয়া নিজর বাপ মার মন যদি খুশি গরিয়রে তাই ফারেদ্দে অইলে, নিজর বাপ মার মনরে খুশি গরিয়রে ঘুম যাই ফাইজ্জে দে অইলে, ফজর অনর সাথে সাথে এইল্লা বন্দা ইবাল্লা বুলিয়রে আল্লায়ে জন্নতর দরজারে খুলি দে, সুবহানাল্লাহ।